สวัสดีค่ะพี่น้อง มากินดินย่าง เปิดอุโมงค์ซุ่มมาได้จ้ะ เดี๋ยวแป๊บนึง แปรงผม โอ้ เข่าข่อยแม่คือแฉะ เข่านุ่ม เข่าอ่อนหลาย ข่อยนุ่ม เข่านุ่มหลายจนแฉะพี่น้อง ลิ้นงัวหรือลิ้นอิหยังก็บ่รู้ล่ะ ลิ้นอูฐมั้ง ใหญ่ๆ อะ แจ่วขมจัง ผู้ใดบ่มักแจ่วขมก็เฮ็ดแจ่วอันนั้นธรรมดาพี่น้อง แจ่วแบบคอหมูย่างนะ แจ่วน้ำมะขามเปียก นึบๆ ครับ ลืมถามพ่อค้าว่ามันลิ้นหยัง เห็นมันเป็นลิ้นกับรถ แต่ว่าบ่แม่นลิ้นหมูหรอกจ้ะ เห็นใบนี้แล้วอยากกินแกงหอยใส่ อ่อมหอยใส่ผักอีเลิศบ้านเฮาแหม เอ้ย บ่แม่นผักคาดแหม ใบน้อยๆ กว่านี้ มันเด้า เด้าลิ้นแจ๊บๆ แหม ดอกเหลืองๆ เผ็ดๆ โอ้ แซ่บขนาด จุลิ้นงัว มักแจ่วขมแจ่วเพี้ยพี่น้อง แต่อยู่เมืองนอกบ่มีเพี้ยหรอกจ้ะ มีแต่ดี ดีน้องพรนั่นน่ะ ดีขวด คันมีเพี้ยเนี่ย โอ้ สุดยอดเลยล่ะ เพี้ยคนบ่มักเพิ่นก็ว่าเหม็นเนาะ แต่ว่าคนเพิ่นมักมันก็หอม เอาไปอูดีๆ เพี้ย ตอนนี้ออกจากเหนียวๆ แห้งๆ ย่างแห้งหลายก็บ่แซ่บ ย่างแบบมีน้ำฉ่ำๆ เจอพริกกะเหรี่ยงเข้าไป โอ้โห มาเด้อ มาเด้อ เอิ้นเล่นๆ ดอกจ้า จะมาอีหลีเด้อ เซอร์ลารี่จ้ะ น้ำหูน้ำตามันเลย เพี้ย กินกับน้ำแจ่วแบบคอหมูย่างก็แซ่บพี่น้อง ออกเปรี้ยวๆ หวานๆ แจ่วขมก็แซ่บ แล้วแต่คนมักดอกจ้ะ แต่ข่อยมักแจ่วขม ตอนนี้นุ่ม มันบ่แห้งเกิน ไปแล้วจ้ะ ขอบคุณทุกเมนต์ทุกไลค์ซับสไครบ์ครับพี่น้องค่ะ ขอบคุณทุกแชร์ทุกกำลังใจเด้อจ้ะเด้อ คลิปนี้ไว้แค่นี้ พบกันคลิปหน้า สวัสดีจ้า บาย